ค่ะ พ่อแม่พี่น้อง ป้าตุ้ยกับปีก็ได้มาที่วัดป่าวังน้ำเย็นเนาะ พ่อแม่พี่น้อง แล้วก็มาถ่ายไอ้นี่ เพิ่นกำลังซ่อมแซมประตูทางเข้าวัดป่าวังน้ำเย็นค่ะ พ่อแม่พี่น้อง เพิ่นทาสีค่ะ ทาสี ทำสีใหม่ค่ะ นี่เป็นเรือสุพรรณหงส์ แล้วก็ข้างๆ นั่นก็รู้สึกจะเป็นพระธาตุพนมมั้งค่ะ นะ พระธาตุพนมค่ะ จ้ะ นี่สวยงามมากค่ะ พ่อแม่พี่น้องเอ๋ย เพิ่นทาสีทาหยัง โอ้ย สวยงาม สวยงาม แห่งเดียวค่ะ ของประเทศไทยก็สิว่าได้ล่ะค่ะ พ่อแม่พี่น้อง สวยงามมากค่ะ นี่เพิ่นกำลังทาสีใหม่เนาะ พ่อแม่พี่น้องเอ๋ยค่ะ นี่ทาสีใหม่ มื้อนี้ก็สิแล้วละ มื้อนี้บ่แล้วก็สิมื้ออื่นละ พ่อแม่พี่น้อง แต่เพิ่นก็เก็บงานเก็บนั่น คิดว่าน่าสิแล้วมื้อนี้ละค่ะ